ภาพงานบุญประจำปีของไทบ้านอ่างเด้อ มื้อนี้วันที่ 9 พี่น้อง มื้อนี้วันที่ 9 นางงามเพิ่นเตรียมพร้อมเด้อ นางงามเตรียมพร้อมสิฟ้อนแห่ลงไปวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เดี๋ยวพวกเขาออกคลิปไปว่าวันที่ 9 สิมีงานบุญบั้งไฟประจำปี บ้านอ่าง ตำบลนาตาล แต่ว่า สรบ เพิ่นก็มาเพียบแต่มื้อนี้ ผู้รักษาการ สรบ ก็มาเตรียมพร้อม เตรียมพร้อมได้ พร้อมเพรียงงานได้ งานบุญบั้งไฟบ้านอ่าง ตำบลนาตาล อำเภอเต่างอย มื้อนี้ นางงามก็มาหลายบ้านหลายเมืองเด้ มามีส่วนร่วมในงานประจำปีบุญบั้งไฟ มาฟ้อนมาลำ เพื่อความสวยงามบ้านพี่เมืองน้องพี่น้อง ยามบุญวันนั้นก็ช่วยกันไปฟ้อนไปลำนำกันได้แต่ละบ้าน ในทีมงานนี่เห็นประจำได้ ทีมงานนางรำนางฟ้อนนี่จะเห็นประจำ เจ้าสิไปช่วยการช่วยงานแต่ละบ้านแต่ละงานนี่ สิมีนางรำ บ่เห็นกลุ่มหนึ่งก็เห็นนำเดียวแล้ว ว่าง่ายทีมงานกับเจ้าสิเห็นกันประจำเลย นี่คือเป็นคิวของมาฟ้อนงานบุญบั้งไฟของไทบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยได้ นี่คิวของบ้านอ่าง ข้าพระธรรมประสงค์ได้มีโอกาสเอาผลงานบุญบ้านพระเจ้ามาให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชม ว่าง่ายๆ นางงามเพิ่นก็มีแต่ผู้สวยๆ เด้อมื้อนี้ มีแต่คนสวยๆ ได้มาฟ้อนมาลำอยู่งานบุญประจำปีของบ้านอ่าง ตำบลนาตาล บรรยากาศในงานก็ อันนางงามเนี่ยกินข้าวบ่อิ่ม ว่าง่ายนี่ นางงามเนี่ยกินข้าวบ่อิ่ม อันนางงามกินข้าวอิ่ม พี่น้องก็จะมีการแห่ลงวัดป่าพุ้นละ ไกลพอสมควรพี่น้อง ไกลพอสมควรได้แห่ลงไป บ่ได้ไกลได้ มื้อนี้มีหมอลำซิ่งกลางเว็นเนี่ยมื้อนี้ หมอลำซิ่งกลางเว็น แล้วก็มีมวยกลางคืน มวยของผู้อันสงัดน้อยและแม่ผ้าได้ชกเด็กกับปายุน หรือว่าหมอแหลม ตีครับ หมอลี่ หรือว่าฉายาเพิ่นขุนเข่า มวยเข่าได้ หมอลี่ตีกับหมอแหลม มวยมัด มื้อนี้ เวลากลางคืนเนี่ยพี่น้อง มวยกลางคืน อยู่วัดป่าบ้านอ่าง ตำบลนาตาล สรบ เพิ่นก็พร้อมเพรียงหน้าได้มาดูแลในงานบุญบั้งไฟบ้านอ่าง รถแห่เพิ่นก็เตรียมพร้อมมาแล้ว รถแห่ รถแห่เนี่ยผม รถแห่นี่ก็มีผู้ต่อจะปี้กีตาร์เรียบร้อยได้นี่ กำลังไลฟ์สดอยู่เด้อ กำลังไลฟ์สดอยู่นะครับ กำลังไลฟ์สดอยู่ครับ ไม่ได้เห็นไลฟ์สดอยู่ กำลังไลฟ์สดอยู่ ได้เครื่องแห่ เครื่องแห่เพิ่นก็ได้ เครื่องแห่เพิ่นก็เตรียมพร้อมแล้ว ว่าง่ายๆ ยังบ่ได้เวลา อันนางงามเพิ่นยัง นางงามยังกินข้าวบ่อิ่มอยู่ ว่าง่ายนี่ นางงามบ้านอื่นมาก็ได้ยองข้าวซะก่อนได้ ประเพณีท้องถิ่นคนอีสานเฮา ต้องตื่นแข้งตื่นคนได้ อันมา อันแขกมาบ้านมาเฮือนก็ต้องทักทายด้วย เอาข้าวมายกมาย่อให้เพิ่นอิ่มไปกินซะก่อนได้นี่ กินอิ่มซะก่อนจะมีเหื่อมีแฮงฟ้อนลงไปวัดป่าพี่น้องนี่ นี่บ้านโนนเจริญ ในนางงามบ้านโนนเจริญ มามีส่วนร่วมงานบุญบั้งไฟ อยู่บ้านอ่าง ตำบลนาตาล นี่คือเตรียมพร้อมพี่น้องนี่ เตรียมพร้อมสิฟ้อน แต่ว่าบ่ได้กินอิ่มข้าวแล้วก็ท่าเดียวว่าง่าย บ่ได้กินอิ่มข้าวอิ่มแล้วก็ท่าเดียวได้ ยังบ่ถึงเวลา ต้องท่านางงามกินข้าวอิ่มทุกคนซะก่อน รอดีกว่า ที่มีการแห่พี่น้อง